추자도 앞바다에서 어선들이 잇따라 암초에 걸린 뒤 전복되거나 침몰했지만 선원들은 모두 구조됐습니다. 오늘 오전 9시쯤 상추자항 북쪽 50m 해상에서 9.7톤급 전남선적 어선이 암초에 걸린 뒤 뒤집어졌고 선원 8명은 스스로 물에서 빠져나오거나 해경에 의해 구조됐습니다. 이보다 앞선 새벽 6시 20분쯤에는 신양항 앞바다에서 5.7톤급 제주선적 어선이 암초에 걸렸고 해경이 예인하던 중 침몰했는데 선원 2명은 해경에 의해 모두 구조됐습니다. 당시 사고 해역에는 2.5m의 파도가 치고 시속 43km의 바람이 불고 있었는데 해경은 정확한 사고 경위를 조사 중입니다.